ᱛᱮᱦᱮᱧ ᱠᱟᱱᱟ ᱦᱩᱞ ᱫᱤᱵᱚᱥ᱾ ᱡᱮᱜᱮᱛ ᱡᱟᱠᱟᱛ ᱨᱮᱱᱟᱜ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱜᱮ ᱱᱚᱣᱟ ᱢᱟᱦᱟ ᱥᱟᱱᱛᱟᱲ ᱠᱚᱠᱚ ᱢᱟᱱᱟᱣ ᱮᱫᱟ ᱟᱨ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱨᱮᱱ ᱵᱤᱨ ᱵᱟᱱᱴᱟ ᱦᱩᱞᱜᱟᱹᱨᱤᱭᱟᱹ ᱠᱚ ᱧᱩᱢ ᱦᱟᱞᱟᱝ ᱮᱫ ᱠᱚᱣᱟ᱾ ᱟᱨ ᱚᱱᱠᱟᱜᱮ ᱦᱟᱣᱲᱟ ᱨᱮᱱᱟᱜ ᱡᱚᱜᱚᱛ ᱵᱚᱞᱞᱚᱵᱷᱯᱩᱨ ᱠᱟᱢᱟᱨᱦᱟᱴᱤ 2 ᱱᱚᱢᱵᱚᱨ ᱜᱨᱟᱢ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱨᱮᱱᱟᱜ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱᱟᱜ ᱥᱟᱱᱛᱟᱲ ᱠᱚ ᱦᱩᱞ ᱢᱟᱦᱟ ᱠᱚ ᱢᱟᱱᱟᱣ ᱮᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱵᱟᱵᱚᱛ ᱜᱮ ᱱᱤᱛᱚᱜ ᱧᱮᱞᱟᱵᱚᱱ ᱪᱮᱫ ᱪᱮᱫ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱚᱸᱰᱮ ᱥᱟᱯᱲᱟᱣ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱱᱤᱛᱚᱜ ᱤᱧ ᱥᱟᱞᱟᱜ ᱞᱟᱭᱤᱵᱷ ᱮ ᱡᱚᱯᱲᱟᱜ ᱠᱟᱱᱟ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ ᱨᱮᱱ ᱨᱤᱯᱳᱨᱴᱟᱨ প্রসেনজিৎ অধিকারী। প্রসেনজিৎ, হুল দিবস উপলক্ষে ওখানে কি কি কর্মসূচি গ্রহণ করা হয়েছে? দেখো, আজকে সকাল থেকে এই হুল দিবস এখানে পালন করা হচ্ছে এবং তার পাশাপাশি রয়েছে এবং সকল মহিলারা এবং তারা নৃত্য করছেন এবং এখানে মারাং বুরু এবং হুল দিবসে যে পুজো করা হয় সেই পুজো করা হয়েছে এবং তার ছবি রয়েছে এবং একদিকে যেরকম বাদ্য বাজছে এবং সেই বাদ্যর তালে তালে সবাই নাচ করছে, ঠিক আছে? সমস্ত ছবি কিন্তু এক ধরনের দেখা যাচ্ছে, যে যাতে সমস্ত মানুষ এখানে জড়ো দাঁড়িয়ে রয়েছেন। একদিকে এই কর্মসূচি পালন করা হচ্ছে এবং তার সঙ্গে সমস্ত মানুষের কাছে সে বার্তা দিচ্ছে যে আজকে যে তাদের যে হুল দিবস, সেই হুল দিবসে সমস্ত সম্প্রীতির বজায় রেখে তারা যেভাবে পালন করছে এবং একদিকে যেরকম মহিলারা দাঁড়িয়ে গান করছে এবং সেই গানের চিত্র আমরা দেখাচ্ছি আমাদের দর্শকদের, ট্রাইব টিভির দর্শকরা দেখছেন এবং একদিকে নৃত্য, একদিকে সমস্ত মানুষ তারা রয়েছেন এবং তারা সম্পূর্ণ সম্প্রীতির যে বার্তা, তাদের যে আজকের উদ্দেশ্য, সেই উদ্দেশ্য আজকে মানুষ রয়েছেন এবং তারা পালন করার চেষ্টা করছেন। আমি জেনে নেবো যে এখানকার যিনি রয়েছেন, মাস্টারমশাই, ওনার থেকে আজকে জানবো যে এই হুল দিবসের বিশেষত্বটা কি এবং তারা কি বলতে চাইছেন, সেটা আমি সরাসরি জানবো। আজকে আপনাদের এই হুল দিবস, মানে আপনাদের ভাষায় বলবো? না। আমার নিজের ভাষা। তো আজকে আপনারা কিভাবে পালন করছেন? আজকে আমরা সকাল থেকে মোটামুটি প্রসেনজিৎ, ওনাকে সান্তালিতে কথা বলতে বলো। ᱛᱮᱦᱮᱧ ᱛᱮᱦᱮᱧ ᱜᱮ ᱥᱩᱫᱷᱩ ᱱᱚᱣᱟ ᱡᱮ ᱦᱩᱞ ᱢᱟᱦᱟ ᱯᱟᱞᱚᱱᱚᱜ ᱠᱟᱱᱟ, ᱱᱚᱝᱠᱟᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱫᱚ ᱵᱟᱝ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱠᱚ ᱟᱹᱰᱤ ᱞᱟᱦᱟ ᱥᱮᱨᱢᱟ ᱠᱚᱨᱮ ᱠᱷᱚᱱ ᱦᱚᱸ ᱱᱚᱝᱠᱟ ᱜᱮᱞᱮ ᱯᱟᱞᱚᱱ ᱟᱹᱜᱩ ᱟᱠᱟᱫᱼᱟ ᱥᱮᱞᱮ ᱢᱟᱱᱟᱣ ᱟᱹᱜᱩ ᱟᱠᱟᱫᱼᱟ᱾ ᱟᱫᱚ ᱚᱱᱟ ᱞᱮᱠᱟ ᱛᱮᱜᱮ ᱛᱮᱦᱮᱧ ᱦᱚᱸ ᱮᱱᱟᱝ ᱥᱮᱛᱟᱜ ᱠᱷᱚᱱ, ᱞᱟᱦᱟ ᱠᱷᱚᱱ ᱫᱩᱯᱲᱩᱵ ᱛᱟᱞᱟᱛᱮ, ᱨᱚᱯᱚᱲ ᱛᱟᱞᱟᱛᱮ ᱜᱚᱴᱟ ᱞᱮᱱᱟ, ᱡᱟᱦᱟᱸᱭ ᱮᱱᱛᱮ ᱵᱚᱸᱜᱟ ᱵᱩᱨᱩ ᱞᱮᱠᱟ, ᱡᱟᱦᱟᱸᱭ ᱵᱚᱸᱜᱟ ᱵᱩᱨᱩᱭᱟ, ᱩᱱᱤ ᱦᱚᱸ ᱚᱱᱠᱟ ᱞᱮᱠᱟ ᱱᱤᱨᱵᱟᱨ ᱠᱟᱛᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱛᱮ ᱛᱮᱦᱮᱧ ᱮᱱᱟᱝ ᱥᱮᱛᱟᱜ ᱠᱷᱚᱱ ᱢᱚᱴᱟᱢᱩᱴᱤ ᱵᱚᱸᱜᱟ ᱵᱩᱨᱩ ᱠᱟᱹᱢᱤ ᱠᱚᱫᱚᱞᱮ ᱥᱟᱹᱛ ᱠᱮᱜᱼᱟ᱾ ᱥᱟᱹᱛ ᱠᱟᱛᱮ ᱟᱫᱚ ᱡᱟᱦᱟᱸ ᱟᱹᱛᱩ ᱦᱚᱲ ᱠᱚ ᱢᱤᱫ ᱵᱟᱨ ᱯᱩᱲᱥᱟᱹ ᱠᱚ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱠᱚ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ, ᱩᱱᱠᱩ ᱠᱚᱣᱟᱜ ᱠᱟᱛᱷᱟ ᱫᱤᱥᱟᱹ ᱠᱟᱛᱮ ᱜᱮ ᱛᱮᱦᱮᱧ ᱱᱚᱰᱮ ᱟᱹᱛᱩ ᱦᱚᱲᱟᱜ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱛᱟᱞᱟ ᱛᱮᱜᱮ ᱩᱱᱠᱩ ᱞᱟᱹᱜᱤᱫ ᱡᱚᱢ ᱧᱩ ᱨᱮᱱᱟᱜ ᱦᱚᱸ ᱵᱮᱵᱚᱥᱛᱷᱟ ᱟᱠᱟᱱᱟ᱾ সকাল থেকে আর কি কি কর্মসূচি ছিল আজকে? ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱢᱮᱱᱛᱮ ᱫᱚ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱠᱟᱱ ᱛᱟᱦᱮᱸᱫ, ᱵᱚᱸᱜᱟ ᱵᱩᱨᱩ ᱥᱟᱹᱛ ᱛᱟᱭᱚᱢ ᱟᱭᱢᱟ ᱜᱚᱴᱟᱝ ᱜᱟᱹᱠᱷᱩᱲᱤᱭᱟᱹ ᱠᱚᱜᱮ ᱱᱚᱣᱟ ᱦᱩᱞ ᱢᱟᱦᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱠᱚ ᱞᱟᱹᱭ ᱯᱟᱥᱱᱟᱣ ᱠᱮᱜᱼᱟ᱾ ᱡᱟᱦᱟᱸ ᱥᱮᱫ ᱦᱮᱡ ᱥᱮᱴᱮᱨ ᱞᱮᱱ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱦᱮᱸᱥᱟᱭ ᱦᱚᱸᱥᱟᱭ ᱥᱮ ᱵᱟᱝᱠᱷᱟᱱ ᱟᱹᱰᱤᱜᱟᱱ ᱵᱟᱰᱟᱭ ᱛᱮᱱᱟᱜ ᱠᱚ ᱧᱟᱢ ᱠᱮᱜᱼᱟ, ᱱᱚᱝᱠᱟᱱᱟᱜ ᱞᱟᱹᱭ ᱥᱚᱫᱚᱨ ᱮᱱᱟ᱾ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱟᱫᱚ ᱡᱟᱦᱟᱸ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱠᱚ, ᱚᱱᱟ ᱫᱚ ᱛᱷᱩᱠᱟᱹᱢ ᱟᱠᱟᱱᱟ᱾ ᱥᱤᱸᱜᱟᱹᱲ ᱨᱮᱱᱟᱜ ᱡᱮ ᱡᱟᱦᱟᱱ ᱚᱱᱠᱟᱱᱟᱜ ᱠᱚᱫᱚ ᱵᱟᱝ ᱫᱚᱦᱚ ᱟᱠᱟᱱᱟ᱾ ᱪᱮᱫᱟᱜ ᱥᱮ ᱱᱚᱣᱟ ᱠᱚᱫᱚ ᱚᱱᱠᱟᱱ ᱯᱨᱳᱜᱨᱟᱢ ᱦᱚᱸ ᱵᱟᱝ ᱠᱟᱱᱟ ᱢᱮᱱᱛᱮ᱾ আজকের দিনটা কতটা ইম্পর্টেন্ট আদিবাসীদের কাছে এই দিনটা পালন করার জন্য? ᱦᱩᱞ ᱢᱟᱦᱟ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱚᱱᱟ ᱜᱮ᱾ দিনটাকে কিভাবে আপনারা এই ইম্পর্টেন্ট দিন কিভাবে পালন করেন, মানে কি কি করতে হয়? ᱛᱮᱦᱮᱧᱟᱜ ᱫᱤᱱ ᱨᱮ ᱡᱟᱦᱟᱸ ᱠᱚ ᱛᱮᱭᱟᱨ ᱥᱟᱯᱲᱟᱣ ᱨᱮᱱᱟᱜ ᱞᱟᱹᱠᱛᱤ ᱫᱚ ᱱᱚᱣᱟ ᱜᱮ ᱠᱟᱱᱟ᱾ ᱛᱮᱦᱮᱧ ᱵᱚᱸᱜᱟ ᱵᱩᱨᱩ ᱛᱩᱢᱫᱟᱜ ᱴᱟᱢᱟᱠ ᱟᱛᱮ ᱡᱟᱦᱟᱸᱭ ᱵᱚᱸᱜᱟ ᱥᱮ ᱵᱟᱝᱠᱷᱟᱱ ᱱᱟᱭᱠᱮ ᱞᱮᱠᱟᱛᱮ ᱡᱟᱦᱟᱸᱭ ᱥᱟᱵ ᱟᱠᱟᱱ, ᱩᱱᱤ ᱥᱮᱛᱟᱜ ᱵᱟᱹᱥᱭᱟᱹᱢ ᱥᱟᱡᱟᱣ ᱥᱟᱯᱲᱟᱣ ᱠᱟᱛᱮ ᱮᱱᱮᱡ ᱮᱱᱮᱡ ᱛᱮ ᱞᱮ ᱟᱹᱜᱩ ᱥᱮᱴᱮᱨ ᱠᱮᱫᱮᱭᱟ᱾ ᱟᱹᱜᱩ ᱥᱮᱴᱮᱨ ᱠᱟᱛᱮ ᱜᱩᱲ ᱜᱚᱛᱚᱢ ᱩᱠᱷᱲᱟᱹ ᱢᱤᱴᱟᱹᱭ ᱫᱷᱩᱯ ᱫᱷᱩᱬᱟᱹ ᱡᱟᱦᱟᱸ ᱤᱭᱟᱹ ᱞᱟᱹᱠᱛᱤ ᱛᱮᱱᱟᱜ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱛᱚᱣᱟ ᱛᱟᱵᱮᱱ ᱟᱛᱮ ᱵᱚᱸᱜᱟ ᱵᱩᱨᱩ ᱦᱩᱭᱱᱟ᱾ ᱥᱟᱶᱛᱮ ᱡᱟᱦᱟᱸ ᱜᱤᱫᱟᱹᱨ ᱯᱤᱫᱟᱹᱨ ᱡᱟᱦᱟᱸ ᱠᱚᱠᱚ ᱥᱮᱴᱮᱨ ᱞᱮᱱᱟ, ᱩᱱᱠᱩ ᱵᱷᱳᱜᱽ ᱠᱚ ᱦᱟᱹᱴᱤᱧ ᱵᱟᱲᱟ ᱦᱩᱭᱱᱟ᱾ ᱟᱨ ᱟᱞᱮ ᱠᱚᱦᱚᱸ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱱᱮᱣᱛᱟ ᱵᱟᱨᱛᱮ ᱠᱟᱛᱮ ᱠᱚ ᱦᱮᱡ ᱞᱮᱱ, ᱢᱟᱹᱱᱟᱱ ᱠᱚ ᱱᱚᱣᱟ ᱢᱩᱴᱷᱟᱹᱱ ᱪᱤᱛᱟᱹᱨ ᱪᱮᱛᱟᱱ ᱨᱮ ᱥᱤᱫᱷᱩ ᱠᱟᱹᱱᱦᱩ ᱢᱩᱴᱷᱟᱹᱱ ᱨᱮ ᱵᱟᱦᱟ ᱢᱟᱞᱟ ᱠᱚ ᱟᱨᱟᱣ ᱠᱮᱜᱼᱟ᱾ ᱚᱱᱟ ᱥᱟᱶᱛᱮ ᱜᱩᱨᱩ ᱜᱚᱢᱠᱮ ᱦᱚᱸ ᱞᱟᱹᱲᱦᱟᱹᱭᱤᱭᱟᱹ ᱥᱮ ᱵᱟᱝᱠᱷᱟᱱ ᱦᱩᱞᱜᱟᱹᱨᱤᱭᱟᱹ ᱞᱮᱠᱟᱛᱮ ᱞᱮᱠᱷᱟ ᱠᱟᱛᱮ ᱩᱱᱤᱭᱟᱜ ᱢᱩᱴᱷᱟᱹᱱ ᱨᱮᱦᱚᱸ ᱢᱟᱞᱟ ᱫᱚ ᱟᱨᱟᱣ ᱮᱱᱟ᱾ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱪᱤᱨᱦᱤᱯᱤᱲ ᱟᱹᱰᱤ ᱨᱟᱹᱥᱠᱟᱹ ᱥᱟᱞᱟᱜ ᱞᱮ ᱤᱭᱟᱹ ᱠᱮᱜᱼᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱫᱤᱱ ᱫᱚ ᱱᱚᱝᱠᱟ ᱜᱮ ᱡᱟᱛᱮ ᱟᱨᱦᱚᱸ ᱛᱟᱭᱚᱢ ᱫᱟᱨᱟᱢ ᱨᱮ ᱯᱟᱞᱚᱱ ᱫᱟᱲᱮᱭᱟᱜ ᱢᱟ ᱥᱮᱞᱮ ᱢᱟᱱᱟᱣᱟ, ᱚᱱᱠᱟᱱᱟᱜ ᱠᱤᱨᱭᱟᱹ ᱜᱮ ᱦᱟᱛᱟᱣ ᱮᱱᱟ᱾ একেবারে, তুমি যেটা শুনলে যে ওনাদের যেটা আজকে যে পালন করার যে দিনটা, তিনি জানালেন আমাদের কাছে, আমাদের ট্রাইব টিভির দর্শকরা শুনলেন। এবং তার পাশাপাশি যে আজকে যে সকাল থেকে এখানে যেভাবে এই উৎসব পালন করছেন এবং ন্যাশনাল ফ্ল্যাগ তোলা হয়েছে এবং তাদের যে রীতি, সেই রীতি অনুযায়ী সকালবেলা যেরকম ভারতের ন্যাশনাল ফ্ল্যাগ তোলা হয়েছে এবং সেই ফ্ল্যাগ তুলে তাদেরকে পুজো আর্চা যেরকম করা হয়েছে, আজকে একটা ভালো বিশেষ দিন হিসাবে তারা মানছেন এবং এলাকার সমস্ত মানুষদেরকে নিয়ে যেভাবে প্রত্যেকটা মানুষ একসঙ্গে হয়ে আজকে এখানে একটা সব মানুষের কাছে একটা বার্তা দিলেন এবং সকলে একসঙ্গে বসে একটা মধ্যাহ্ন ভোজনও ছাড়লেন এবং সেই মধ্যাহ্ন ভোজনের মাধ্যমে সকলের কাছে, সকল মানুষের কাছে আজকে এনাদের আজকে একটা বড় উৎসব বলে মনে করছেন। এবং তার পাশাপাশি যারা এই যে যোদ্ধার মধ্যে যারা ছিলেন, তারাও কিন্তু এই সম্পূর্ণ শতরূপে ভাবে এই সকল মানুষের সঙ্গে একত্রিত হয়ে তারা আজকে এই উৎসব পালন করছেন। এবং এই হাওড়ার জগৎবল্লভপুর এই যে এলাকায় শঙ্করহাটি 1 নম্বর গ্রাম পঞ্চায়েতের অধীনে এই জায়গাটা, এই জায়গাটা টোটাল এলাকায় আজকে মানুষরা যারা রয়েছেন, পুরো এই এলাকায় আদিবাসী মানুষরা রয়েছেন, তারা সকলেই কিন্তু এতে এত সুন্দরভাবে এই পরিবেশটাকে সমৃদ্ধ করছেন এবং সকলের সঙ্গে এমনভাবে কাজ করছেন, তাতে উদ্বুদ্ধ হতে পারে এই সাধারণ মানুষের কাছে এমন একটা বার্তা যেতে চাইছে যে সকল মানুষ যেভাবে এক এক স্মৃতি রীতির মতন সমস্ত মানুষের কাছে এমন বার্তা যাচ্ছে যে আগামী দিনে এই যে আদিবাসী মানুষরা যারা এখানে বসবাস করছে, আশেপাশে যারা গ্রামের মানুষরা আছে, তারাও এখানে এসে এই উদ্বুদ্ধ হয় যে এরকম একটা নৃত্য দেখতে পাবে, এরকম একটা পরিবেশ দেখতে পাবে। এবং এখানে একটা নয়, এনাদের আরো তিন তিনটে প্রোগ্রাম হয়, সেই প্রোগ্রামগুলোও কিন্তু এখানে এই জায়গাতেই সমবেত হয় এবং সকল মানুষ তারা এখানে এসে এই অনুষ্ঠানে অংশগ্রহণ করেন এবং সকল মানুষের সঙ্গে যেভাবে পরস্পর পরস্পর ভাবে মানুষ আছে, তাদের সঙ্গে আমি আরেকটা দাদা রয়েছেন, তাদের সঙ্গে একটু কথা বলবো, চেষ্টা করব। দাদা, আপনি তো এই পঞ্চায়েতে, এই এলাকায় এতদিন ধরে বসবাস করছেন, এই যে আজকের উৎসবটার বিষয়ে কি বলবেন? আজকের উৎসবটা প্রথমত উৎসব নয়, এটাকে বলে হুল মাহা। হুল মানে বিদ্রোহ, সাঁওতাল বিদ্রোহ এটাকে বলে। স্মরণের দিন, সিধু কানহু, চাঁদ ভৈরব, এদের স্মরণীয় দিন আছে। সাঁওতালি। সাঁওতাল। বলুন, সাঁওতালি ভাষায়। ᱛᱮᱦᱮᱧᱟᱜ ᱡᱟᱦᱟᱸ ᱦᱩᱞ ᱢᱟᱦᱟ, ᱦᱩᱞ ᱢᱟᱦᱟ ᱫᱚ ᱡᱟᱦᱟᱸ ᱵᱚᱱ ᱢᱮᱱᱟ, ᱩᱛᱥᱚᱵ ᱫᱚ ᱵᱟᱝ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱱᱚᱣᱟ ᱫᱚ ᱢᱤᱫᱴᱟᱝ ᱫᱩᱠ ᱟᱱᱟᱜ ᱫᱤᱱ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱛᱮᱦᱮᱧᱟᱜ ᱫᱤᱱ ᱨᱮ 30 ᱡᱩᱱ 1855 ᱥᱟᱞ ᱨᱮ ᱡᱟᱦᱟᱸ ᱥᱤᱫᱩ ᱠᱟᱹᱱᱦᱩ, ᱪᱟᱸᱫᱽ ᱵᱷᱟᱭᱨᱚᱵ ᱡᱟᱦᱟᱸ ᱠᱚ ᱦᱩᱞ ᱠᱚ ᱦᱩᱞᱥᱟᱹᱭ ᱞᱮᱜᱼᱟ, ᱚᱱᱟᱜᱮ ᱛᱮᱦᱮᱧᱟᱜ ᱢᱟᱦᱟ ᱫᱚ᱾ ᱚᱱᱟᱛᱮ ᱜᱚᱨᱚᱵᱟᱱᱟᱜ ᱥᱟᱱᱛᱟᱲ ᱡᱟᱹᱛᱤ ᱛᱮᱦᱮᱧ ᱱᱚᱣᱟ ᱵᱚᱱ ᱢᱟᱱᱟᱣᱮᱫ ᱠᱟᱱᱟ᱾ এই যে সাঁওতালদের আপনারা যাদের মানছেন, সেই হিসাবে আপনারা কতটা এনাদের এই যে এই এলাকাতে কিভাবে প্রতি বছর পালন করেন? ᱦᱮᱸ, ᱟᱢᱨᱟ ᱢᱟᱱᱮ ᱟᱞᱮ ᱛᱮᱦᱮᱧ ᱱᱚᱣᱟ ᱫᱚ ᱯᱨᱟᱭ 10 ᱥᱮᱨᱢᱟ ᱦᱩᱭᱱᱟ, ᱱᱚᱝᱠᱟ ᱜᱮᱞᱮ ᱢᱟᱱᱟᱣ ᱟᱹᱜᱩᱭᱟ᱾ ᱛᱚ ᱞᱟᱦᱟ ᱠᱷᱚᱱ ᱫᱩᱲᱩᱵ ᱠᱟᱛᱮ ᱨᱚᱯᱚᱲ ᱠᱟᱛᱮ ᱛᱮᱦᱮᱧᱟᱜ ᱢᱟᱦᱟ ᱫᱚ ᱟᱹᱰᱤ ᱜᱚᱨᱚᱵᱽ ᱢᱮᱱᱛᱮ ᱞᱮ ᱢᱟᱱᱟᱣᱟ, ᱡᱮ ᱦᱚᱸ ᱥᱟᱱᱛᱟᱲ ᱦᱚᱸ ᱡᱮ ᱦᱩᱞ ᱠᱚ ᱤᱝᱨᱮᱡᱽ ᱵᱤᱨᱩᱫᱽ ᱨᱮᱠᱚ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱞᱮᱱᱟ, ᱥᱩᱫᱷᱩ ᱤᱝᱨᱮᱡᱽ ᱫᱚ ᱵᱟᱝᱟ, ᱟᱹᱰᱤᱜᱟᱱ ᱢᱚᱦᱟᱡᱚᱱ ᱯᱞᱟᱥ ᱫᱤᱠᱩ ᱠᱚᱦᱚᱸ ᱠᱚ ᱛᱟᱦᱮᱸ ᱞᱮᱱᱟ, ᱱᱚᱣᱟ ᱨᱮ ᱥᱮᱞᱮᱫ ᱞᱮᱱᱟ ᱠᱚ᱾ ᱡᱟᱦᱟᱸᱭᱟᱜ ᱥᱟᱱᱛᱟᱲ ᱪᱮᱛᱟᱱ ᱨᱮ ᱨᱚᱰᱚᱡ ᱠᱚᱪᱞᱚᱱ ᱡᱟᱦᱟᱸ ᱪᱟᱞᱟᱣ ᱞᱮᱱᱟ, ᱚᱱᱟ ᱠᱚ ᱵᱟᱠᱷᱨᱟ ᱛᱮ ᱦᱩᱞ ᱫᱤᱵᱚᱥ ᱥᱮ ᱦᱩᱞ, ᱥᱤᱫᱩ ᱠᱟᱹᱱᱦᱩ ᱪᱟᱸᱫᱽ ᱵᱷᱟᱭᱨᱚᱵ ᱛᱮᱦᱮᱧᱟᱜ 30 ᱡᱩᱱ ᱢᱟᱦᱟ ᱠᱚ ᱛᱮᱦᱮᱧ ᱠᱚ ᱦᱩᱞᱥᱟᱹᱭ ᱞᱮᱜᱼᱟ᱾ আজকে এই যে আপনাদের সঙ্গে যে এরকম ভাবে একটা ন্যাশনাল ফ্ল্যাগ হোয়েস্টিং করলেন এবং তাদের মাধ্যমে যে মানুষের কাছে যে বার্তা কিভাবে পৌঁছাবে? ᱛᱮᱦᱮᱧ ᱥᱟᱱᱟᱢ ᱥᱟᱱᱛᱟᱲ ᱜᱮ, ᱥᱩᱫᱷᱩ ᱱᱚᱰᱮ ᱫᱚ ᱵᱟᱝ, ᱩᱲᱤᱥᱥᱟ, ᱵᱤᱦᱟᱨ, ᱡᱷᱟᱲᱠᱷᱚᱸᱰ ᱯᱞᱟᱥ ᱵᱟᱝᱞᱟ, ᱟᱥᱟᱢ ᱠᱚᱨᱮ ᱦᱚᱸ, ᱡᱟᱦᱟᱸ ᱡᱟᱦᱟᱸ ᱠᱚᱨᱮ ᱵᱟᱝᱞᱟᱫᱮᱥ ᱨᱮᱦᱚᱸ ᱥᱟᱱᱛᱟᱲ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱛᱮᱦᱮᱧᱟᱜ ᱢᱟᱦᱟ ᱫᱚ ᱩᱱᱠᱩ ᱦᱚᱸᱠᱚ ᱢᱟᱱᱟᱣᱮᱫ ᱠᱟᱱ ᱜᱮᱭᱟ᱾ ᱛᱚ ᱥᱩᱫᱷᱩ ᱱᱚᱣᱟ ᱵᱟᱝᱞᱟ ᱨᱮ ᱞᱟᱹᱭ ᱞᱮᱠᱷᱟᱱ ᱫᱚ ᱵᱟᱝ ᱜᱟᱱᱚᱜᱼᱟ, ᱜᱚᱴᱟ ᱫᱤᱥᱚᱢ ᱜᱮ ᱱᱚᱣᱟ ᱦᱩᱞ ᱢᱟᱦᱟ ᱫᱚᱠᱚ ᱢᱟᱱᱟᱣᱮᱫ ᱛᱟᱵᱚᱱᱟ᱾ ᱮᱠᱮᱵᱟᱨᱮ ᱥᱩᱱᱛᱮ ᱡᱟᱦᱟᱸ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱫᱚ ᱡᱮ ᱦᱚᱸ ᱥᱮ ᱥᱟᱱᱛᱟᱲ ᱥᱮ ᱟᱠᱚᱣᱟᱜ ᱨᱚᱰᱚᱡ ᱠᱷᱟᱹᱛᱤᱨ ᱢᱟᱭᱟᱢ ᱠᱚ ᱥᱮ ᱨᱮᱠᱤᱱ ᱛᱤᱸᱜᱩ ᱠᱮᱴᱮᱡ ᱞᱮᱱᱟ ᱥᱤᱫᱩ ᱠᱟᱹᱱᱦᱩ ᱪᱟᱸᱫᱽ ᱵᱷᱟᱭᱨᱚ ᱠᱚ᱾ ᱛᱚ ᱥᱟᱱᱛᱟᱲ ᱡᱟᱹᱛᱤ ᱴᱷᱮᱱ ᱫᱚ ᱟᱹᱰᱤ ᱜᱚᱨᱚᱵᱽ᱾ আমাদের কাছে এটা একটা যে সেই গর্বের বিষয়টা আমাদের লাইভ টিভির দর্শকদের যে তুলে ধরলেন। কিন্তু আমি কিছু মহিলা থেকে আমি কিছু বক্তব্য চেষ্টা করব, তারা যে এত পালন করছেন। ᱤᱧ ᱫᱚ ᱵᱟᱹᱧ ᱞᱟᱹᱭ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱟᱨ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ 30ᱥᱮ ᱡᱩᱱ ᱟᱵᱚᱣᱟᱜ ᱢᱤᱫᱴᱤᱱ ᱵᱚᱱ ᱪᱤᱞ ᱵᱚᱱ ᱨᱟᱠᱟᱵ ᱟᱠᱟᱜᱼᱟ, ᱵᱮᱠᱛᱤᱜᱚᱛᱚ ᱢᱟᱱᱮ ᱩᱱᱠᱩ ᱠᱚ ᱱᱤᱭᱮ ᱛᱮᱦᱮᱧ ᱫᱚ ᱱᱚᱣᱟ ᱪᱤᱞ ᱵᱚᱱ ᱨᱟᱠᱟᱵ ᱠᱟᱜᱼᱟ᱾ ᱟᱨ ᱤᱧ ᱡᱟᱦᱟᱸ ᱨᱟᱹᱥᱠᱟᱹ ᱠᱟᱛᱮ ᱢᱤᱫᱴᱮᱱ ᱫᱟᱠᱟ, ᱤᱧ ᱦᱚᱸ ᱠᱟᱛᱮ ᱨᱟᱹᱥᱠᱟᱹ ᱠᱟᱹᱴᱤᱡ ᱤᱱᱟᱹ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱛᱮᱦᱮᱧ ᱫᱚ᱾ কিন্তু আজকে একটা করার মতন না, কিছু করার জন্য আজকের দের কাছে একটা উদ্যোগ নিতে চাইছেন যে এই যে আদিবাসী তারা কিন্তু সে মানুষের মতন না, এবং সকলের সঙ্গে সমবেততা হতে পারবেন এবং সকলের সঙ্গে আমাদের যেরকম তাদের যারা সিধু কানুরা রয়েছে তাদের উদ্বুদ্ধ করার জন্য এরকম একটা সম্প্রীতির বার্তা দিতে চাইছেন সকল মানুষের পক্ষ থেকে। ᱢᱟᱦᱟ, ᱦᱩᱞ ᱢᱟᱦᱟ ᱢᱮᱱᱛᱮ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱠᱚ ᱢᱟᱱᱟᱣ ᱮᱫᱟ᱾ ᱛᱮᱦᱮᱧᱟᱜ ᱫᱤᱱ ᱫᱚ ᱨᱟᱹᱥᱠᱟᱹ ᱨᱮᱱᱟᱜ ᱫᱤᱱ ᱫᱚ ᱵᱟᱝ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ, ᱛᱮᱦᱮᱧ ᱫᱚ ᱥᱮᱞᱤᱵᱨᱮᱥᱚᱱ ᱫᱤᱱ ᱫᱚ ᱵᱟᱝ ᱠᱟᱱᱟ᱾ ᱥᱟᱱᱟᱢ ᱥᱟᱱᱛᱟᱲ ᱠᱚᱴᱷᱮᱱ ᱛᱮᱦᱮᱧᱟᱜ ᱢᱟᱦᱟ ᱫᱚ ᱟᱹᱰᱤ ᱜᱚᱨᱚᱵᱟᱱᱟᱜ ᱢᱟᱦᱟ ᱠᱟᱱᱟ᱾ 1855 ᱥᱟᱹᱦᱤᱛ ᱨᱮ ᱛᱮᱦᱮᱧ ᱞᱮᱠᱟᱱ ᱫᱤᱱ ᱨᱮᱜᱮ ᱥᱟᱱᱛᱟᱲ ᱵᱤᱨ ᱵᱟᱱᱴᱟ ᱠᱚ ᱦᱩᱞ ᱠᱚ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱫᱟ ᱤᱝᱨᱮᱡᱽ ᱵᱤᱨᱩᱫᱽ ᱨᱮ, ᱢᱚᱦᱟᱡᱚᱱ ᱠᱚ ᱵᱤᱨᱩᱫᱽ ᱨᱮ, ᱡᱟᱦᱟᱸᱭ ᱠᱚᱫᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ ᱪᱮᱛᱟᱱ ᱨᱮ ᱨᱚᱰᱚᱡ ᱠᱚᱪᱞᱚᱱ ᱠᱚ ᱪᱟᱞᱟᱣᱮᱫ ᱛᱟᱦᱮᱱᱟ᱾ ᱱᱚᱣᱟ ᱵᱤᱨᱩᱫᱽ ᱨᱮᱜᱮ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ ᱦᱩᱞ᱾ ᱟᱨ ᱩᱱᱠᱩ ᱢᱟᱹᱱ ᱮᱢᱟ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮ, ᱩᱱᱠᱩ ᱵᱤᱨ ᱵᱟᱱᱴᱟ ᱠᱚ ᱧᱩᱢ ᱦᱟᱞᱟᱝ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱛᱮᱜᱮ ᱛᱮᱦᱮᱧ ᱦᱩᱞ ᱢᱟᱦᱟ ᱠᱚ ᱢᱟᱱᱟᱣ ᱮᱫᱟ᱾ ধন্যবাদ প্রসেনজিৎ আমাদের সাথে জুড়ে থাকার জন্য।